జూనియర్ ఎన్టీఆర్ బామర్ది అయిన నారా నితిన్ తన సినిమాల ద్వారా మనందరికీ సుపరిచితమే. మ్యాడ్ సినిమా ద్వారా హీరోగా మంచి గుర్తింపు తెచ్చుకున్న నితిన్ కి ఈ మధ్య కాలంలోనే శివానితో ఎంగేజ్మెంట్ అయిన సంగతి తెలిసిందే. అయితే నిన్న హైదరాబాద్ లోని నియో కన్వెన్షన్ లో రాత్రి 11:30 నితిన్ శివాని పెళ్లి ఘనంగా జరిగింది. వీరి పెళ్లికి పలువురు సినీ రాజకీయ ప్రముఖులు కూడా హాజరయ్యి నూతన వధూవరులకు తమ విషస్ను తెలియజేశారు. అయితే పెళ్లికి సంబంధించిన కొన్ని ఫోటోలు, వీడియోలు బయటికి రాగా అందులో నితిన్ శివాని చాలా చూడముచ్చటగా ఉన్నారు. రెడ్ శారీలో శివాని, పేస్టల్ అవుట్ఫిట్ లో నితిన్ బాగా ఆకట్టుకుంటున్నారు. అలానే జూనియర్ ఎన్టీఆర్ తన భార్య లక్ష్మీ ప్రణతి కూడా సందడి చేశారు. వారి అవుట్ఫిట్లకైతే నెటిజన్లు ఫిదా అయ్యారనే చెప్పొచ్చు. నెట్టింట్లో వైరల్ అవుతున్న నితిన్ శివాని వెడ్డింగ్ ఫోటోలను చూసిన నెటిజన్లు వారికి కంగ్రాట్స్ చెప్తూ కమెంట్స్ పెడుతున్నారు. సోషల్ మీడియాలో వైరల్ అవుతున్న నితిన్ శివాని వెడ్డింగ్ సంబంధించిన కొన్ని బ్యూటిఫుల్ ఫొటోస్ ని మీరు ఈ వీడియోలో చూడొచ్చు.